个想阿里，得到麼病最難醫。係講叫𠊎想起，就係感情个故事。想到往擺𠊎做細个之時，看人家談情傷心，真想起佢恁無用，老實想無別隻妹子。𠊎這睡到親像往擺𠊎三妹佇做啦，這樣往擺在頭房三妹做，白地啦，白地做。Jadi這鋪頭這樣，見到會睡，見到會眠。該無位好去哇，該一全部大山啊。做logging車，你都識知logging啊，logging啊。Jadi該logging嘛，載該煙樹，sekitar有30 meter長啦。Kurang lebih 30 meter長樣啦。再jadi上下都該往下个路个恁壞，jadi个logging恁長啊，變啊。Jadi細个白地做，做幾年，做好多年了，做有兩三年咯，就毋使啦。另外一下出動个啦，意思講咯，這个手工業學到時咯啦，下山咯啦，一下下山langsung走上山尾，山尾苦幾年做个夾機啊。做个夾機，你知夾機啊，kawan。該kepiting，應該講kepiting，夾樹个，夾大樹嘛痛个啦。過做个logging啊，mungkin有生識看過logging。Kalau logging話，該輪，𠊎看該輪，毋會salah 20隻咯該輪，該logging个輪。佢載个樹一下載，也係好多四五百kubik會有。Karena該樹啊，佢langsung樣長長載有八支，好多百kubik啦，有八支30 meter長，做个logging往擺。你這鋪頭先無去位啊？這貨唐人都該得煮酒。啊，唐人个煮酒，𠊎biasa都去該个得，自家買酒，該買一頓，買一頓，這樣單儕樣人睡來食，然後坐坐食，睡目就食又睡目，呀，哼，上下班機鐳去買，用分你食啊，用分做買。下下都佢分𠊎食，𠊎就買10輪嘛，分个話九輪，買去買10輪啊，分嘛分九輪，恁好个唐人坤甸人，安到白擔，叫佢煮酒了。這貨，講𠊎用這貨你無下來啦，mungkin才40零歲子个就。Lung, ada yang inbox belum? Yang tadi siang inbox mayong si. Tio, kawan. Wah, kai dolan ah. 鐳無撿到買dolan。歇到在世界上壓力，得到麼病最難醫。𠊎該裡睡吧，該本日睡睡下，佢走啊。𠊎頭先那隻朋友佢轉，𠊎該裡睡睡聽講。Tapi个也不同个，聽有人个練个鉗。莫講人生落去做麼个，佢死去做麼个。𠊎聽有人个厝了，用个底下啦。佢厝𠊎乜用聽下去，聽下就蠻毋會兩半啦，毋會驚。你係算七七話，佢樣食無到90啊。那轉山口洋去賣，那轉山口洋賣都毋會使那个死手。你有个，算講𠊎朋友都有个幫下，佢都个𠊎恁樣聯絡个啦。Jadi佢敢開警察頭位，jadi幫下𠊎補頭位，𠊎敢開催車先來。Jadi asal一趟車，佢介紹分𠊎，𠊎分佢兩條樣个啦。Kalau係講di atas 10條上个樣个，係di bawah 10條个，都無恁多樣。所以講di atas 10條个，个車都分佢兩條樣，兩趟車樣啦。Jadi佢biasa也有車落，佢裡底愛service个，啊，佢靠電分𠊎，𠊎都來个bengkel裡樣。Jadi這貨𠊎有个識了恁久个人了樣。佢𠊎看一趟dump truck啊，看一趟dump truck，隔了4日啊，無聽佢死咯。𠊎有个問到佢都啥搞笑咯，講，哎，該啥廟買人無喺度有日啲哦。𠊎講，嘿，無有影，自家想咯，相信啊啦。剛𠊎錄到barusan yang 4日自家二了去，jadi該趟車吧，有个還有該个車頭，還有該本日還有幾趟車裡的，就辦分叫啥對走了，因為無人做啊，佢把兩隻也做啫。做幾百年做無法的，再過。恁淒涼上恁人生東西哦。自家想到樣啊。甲分佢來話，佢樣帶上來，想愛教佢學做手藝樣的。分佢曉傳承文化來食樣啊。吂知佢來上我無多久了，吂有，𠊎就吂有2日，一擺就無法去。佢來吧，陳小生佢來。恁樣講啊，看到。𠊎聽到一下啦，今日接住哦，當下留言哈。因為哦，因為自家家己吧，恁久了有个樣啊。Jadi，𠊎聽到个知識後，jadi，該樣个思想吧，再轉身條樣哦，樣。毋會salah。𠊎醫院樣出一下，樣出哦，上，𠊎可能醫院出一下，上隻禮拜咯。佢無法啊。該天安排了，恁強个了哈，mungkin佢去到，該天時佢轉，mungkin過好了，樣意思啦。Jadi，意思講咯，sesungguhnya該話恁好个東西樣个。Jadi佢毋會想這dunia了樣个。Masa該人食个飯係無死哦。所以𠊎頂下裡睡兩夜啦，睡三夜裡底，𠊎睡，該鋪睡到天光，該鋪睡到2點零𠊎轉啊。Jadi該兩夜𠊎都睡到天光，睡到5點，5點零轉。Jadi上下自家做忒暗肚落睡，jadi咩singgah裡儕樣个啦。Jadi𠊎跟住个鎖匙有个。你裡睡，這貨，佢跟無裡睡。這貨裡做个人啦。結果往擺裡做，jadi𠊎裡睡，像𠊎小蘭轉𠊎乜裡睡樣个啦。佢無裡睡，𠊎个裡睡。打做忒暗啊。𠊎聽人佢練琴，你毋係騙你个，毋係搞笑。Ada kun kun ah, lidit ka kai dit ba kun kun. Ngai thang ki met ka kiam kiling kalang kiling kalang. Mau ngai thang ki hem mi kai mau sui kan tuai chung sui lo. Ai si yong thang yo. Mai chiu,毋會，該自家恁相熟个人，mai自家chiu，毋會兩般準，毋會兩般驚啦。因為該人死个東西，有个無買東西个樣，在像像有分了樣。佢有个你那自家都毋係壞人樣，jadi自家食佢話食了恁久，到講食了滿10年个樣，10個年大大哦。Mungkin佢都像你啊，樣佢會有理來講，佢會有理來講，mungkin吧，佢自家敢看到个，哦，這貨佢會來你啲可能愛搶哦，樣啊。像你朋友家東西，樣很biasa，樣很，毋係東西。粒粒螺絲个都無撿啊。所以上下佢都啥，會講自家个个咧咧樣啦，就還自家吧，毋會个一多相拗。該自家會像你兜人樣很做事樣很，mungkin吧，𠊎去學𠊎東西，𠊎東西無開吧，難核了樣。但係該做毋个吧，還無買東西樣。意思講無你兜東西，𠊎愛𠊎敢買樣，𠊎毋會撿人東西。那人个東西都蠻貴東西。你人个東西，難買啦，你買東西都有。特別係講有人樣形啦，有人佢生生習慣來，會撿个。佢愛有个，自家撿个東西有个無好，鐵你偷毋買，个鉛你偷毋買。偷个鐵个錘子都最重个。有兜人做事啊，買幾百隻來殺抬轉去，買東西佢來抬轉去，買螺絲釘啊，買啲買鐵釘啊，買鉗啊，夾鉗啊，抬手轉去。所以，該樣个人有个無好，意思無兩般曉，意思用愛兩般形大進步、大發展嘛，有个毋曉樣。該搶偷人个東西啊！像𠊎做一隻廠，𠊎个頭家个咧，𠊎講啊，該東西吧，毋係少。往擺𠊎做个廠車變下來，無，該都乖乖做，這下乜都變難做个，因為該東西吧，分人家偷手走，分人家偷賣下啦。𠊎就該欠乜講百條个有啊，老闆佢也開埋个車，車𠊎落來做的。嘛，剛剛落來做，落來做，佢賣分𠊎一set欠，賣分𠊎个地基落來欠六七七百零千咯。𠊎用我兩支，該就恁樣，叫𠊎用下个欠用頭家喊，頭家喊𠊎欠个欠去爭會使用。Padahal吧，頭家無喊佢，jadi𠊎毋知哦。Jadi kan講頭家，jadi𠊎乜欠問佢咯。𠊎个放落來講，叫拿手去，吂你為哪買啊啦，佢阿公哦。有个無好啊，樣形个人，𠊎有个無看佢，是為佢走上有當過運做，做來做去，有个分人家開除个，開除，該欠吧，佢來買有當過呢，該大箱。買骨頭、炸奶、生啲買東西啦，不過也偷偷手去買人。啊，你兜人只不過佢弄到偷到个啲東西買到啊，曉食生人，曉大發財了咧。你話，該把還未曉食，自家曉啊，自家有得曉啊，做出樣个事情嘛，有得擔把困難傳食啊，你相信我講。自家苦了啦，自家苦了。自家恁樣形，恁樣做啊，緊擔把自家个路啊，緊拆忒啊樣，緊穩度个路啊。但𠊎知，𠊎知佢啥偷个東西啊，該偷个有个知，哪儕哪儕偷，因為佢有kamera好看。你去走走手啦。所以𠊎biasa𠊎該啲調查佢都啥啦。然後講起賣東西，賣恁多了樣啦。𠊎毋係講𠊎頭家會買。Tapi𠊎講，也係kebenaran apa adanya樣形啊。Cuman yang sebagian oknum bah佢來這bah，𠊎講話佢毋係來這做事。Sebagian dari mereka tu buat ke sini bah bukannya mencari makan, bukannya tujuannya untuk kerja, tetapi mereka itu bah sambil untuk mencuri. Jadi𠊎該做緊做恁久，算到，係算來算去啊，做兩三年了。Dari天白就當徛春到 langsung落該做了。Jadi𠊎落个下啊，還新新个bengkel。佢牽馬个東西咧，你大bengkel還，啊，你識愛大bengkel吧？講到吧，還吂有時樣呢。佢買个好好个鉗。有對車个啊，買東西都了。有做車个，兩班買東西都有呢。啊，你緊做緊做，緊多人，緊多人。Jadi，成下个人家做事來，做事把鉗箱atau把tas來的，意思tas大大隻帶來的，把書包个啦，pokoknya把大書包个啦。該真危險的喎，个把鉗箱來的。人們講，自家講佢把鉗箱來樣形。Jadi，該下你直直鉗啊，分佢拉手走樣个驚樣个啦。你係講𠊎開bengkel，𠊎都毋會樣形。像𠊎兼mekanik樣啦，好，𠊎兼mekanik。你毋做得帶鉗來，𠊎買鉗分你，買，啊，你該6號到34號个，該ring pas，該kurung鉗。Jadi asal係講用無忒，berarti你填轉去，愛搬轉去，斷忒你拿分𠊎看，該目的，jadi該𠊎毋使出樣。𠊎毋使出若工錢，𠊎毋使喊你買轉來，karena kan用斷忒。Kalau係講用無忒，berarti你愛搬轉來，愛買轉去，進轉个若數去樣啦。像佢个，佢kan langsung先買手，買个鉗啊，講100條个鐳啊。Jadi kan人帶一支鉗、兩支鉗去吧，可以帶20支鉗轉你知个樣啦。Jadi你个知佢帶鉗來樣。Jadi講自家喊咧mekanik，樣喊麼人一樣，麼唐人、番人、滿都啦、高樹人啊。Pokoknya今下你落來做，𠊎買分你塞鉗。Jadi係講你無來做下，該鉗啊，你拿手轉還𠊎樣。Jadi𠊎放去，該別儕人落啊，𠊎交付分佢，該貨。該貨啊，愛有一隻tanggung jawab，樣佢用這東西啊，死到啊，毋會無忒，supaya愛有隻tanggung jawab，喊到責任啊了。你講，你知兩班喊到買東西樣啦。無啊，有隻頭家先樣形咯。Jadi係自家無做哈，啊，自家langsung交轉還佢，該鉗。佢合無毋會做麼个，asal yang penting，penting該鉗啊還有樣。Jadi自家吧，跟做有鉗箱。到𠊎，到佢敢買分自家鉗，自家做鉗箱嘛，用鎖頭鎖，全部毋做得借自家个鉗。Dalam arti該滴有30儕anggota樣个，jadi 30儕啊全部有鉗了樣。Kalau該你掃到買鉗，愛用个鉗，啊，該你喊該頭家買樣。Jadi你毋做得用𠊎，𠊎毋做得用你樣。Jadi𠊎毋會難尋juga，𠊎毋會難去放狗堆个啦。放狗去堆，放狗去尋了樣个啦，意思个啦。Jadi該自家毋會做了啦。Jadi該自家拿轉分該上頭樣。自家kan出了意思樣，這perusahaan出了。像該perusahaan，佢个aturan恁ketat。佢个disiplin tanggung jawab啊。所以上你到細廠細廠都會，佢請買鉗，買鉗下。因為到，因為佢吂有dirikan樣形个aturan啊。像往下，kalau𠊎開樣啦，𠊎開bengkel，叫工人kan真多。有六七儕人做樣形。分𠊎喊你兜意思咧，搬桶水，搬桶水樣學會啦。𠊎都喊佢susun个鉗，你算佢，算佢買毋夠，買毋夠，你尋尋，jadi佢做个nomor dia呢。你个買个東西毋夠个啦，佢kan照个nomor牌係，佢dari 6號到34號。Jadi係講佢12號無法，自家kan知樣係。Jadi佢毋會難樣係啦。Tapi往擺𠊎kan無mekanik，無用mekanik樣係啦。比如講咧，大大意思講，多多人做个，多多人做个咧，usaha berkembang咧。這較大个，較大頭路，個較大本來。買啥來做，𠊎都買欠分佢。Jadi毋會，𠊎毋會pusing啊，你毋使帶欠來啊。𠊎毋會難處理，嘎嘎咧咧，jadi該你欠，asal你愛用多少都買，𠊎都買分你。𠊎來catat手去啊。Dari 6號到34號。Kalau ka kurung欠juga 6號到38號樣啦。𠊎買手交交分你。Jadi kan，你連你欠啊，你保護好好來，係用斷忒，你拿分𠊎看，啊，𠊎會販賣轉還你。Jadi kan連你啊，jadi應該𠊎買吧，分你用斷忒，應該𠊎買。Tetapi講分你用無忒，啊，你賠轉來樣。該你毋會做啊，該欠你嘛，手轉還𠊎。Jadi毋會有偷忒這個東西，又个毋會有殺忒樣。你笑下？Sebetulnya往擺𠊎當時udah對了，cuman吧。全都有無錢賠啊？你啊，叫我都難尋嘛，這個的。沒尋死啦。愛放針探去啊，愛放狗去堆啊，愛放狗去皮啊，看下會得放落來哇。你尋無手，定定轉尋無，都無手了，分人撿手啊。𠊎講人家帶2支撿去，我可以帶20支撿轉，都無撞到啊，無撞到。過了个aturan嘛，佢無奈dirikan樣啦，有dirikan aturan毋會dari awal樣啦。該撿死一隻係毋係便宜个，可能只有隻，有兜係幾百千一隻吧。像該紙啊，該紙用到快落死啊！係買个餅啊，該雞肉撿到有幾條啊！係毋係便宜便宜啊，kawan。所以𠊎講該撿啊買，𠊎就百個條个喲。像該撿啊，該東西都好好東西啊。該幾條東西，untuk拿對無價呀，還無忒啊，該大隻个東西，𠊎就有10個个老東西，還無忒啊。該分人偷窃哦。該gas桶20隻啊，賰兩隻啊，那麼過啥過啥去啊？𠊎biasa𠊎知佢有啥買啥買啥，cuman𠊎毋會講佢，啊，太笑佢。佢juga知，𠊎笑講佢知，佢知樣形啦。該佢知𠊎知咪笑講佢知啦，該kamera on on手樣啊。Asal intinya係該無樣形做都好。Jadi，佢為佢做，跟佢擔个罪。佢做會有人bertindak，跟佢个resiko樣形。Jadi毋係自家樣啦。自家juga無隻權好來，自家無權juga好來，意思講到兩班自家个樣啦。因為該全部共下做个人啊。共下做个人，cuman biasa个頭家juga知个，啊，biarkan aja lah, ndak juga sampai ke mana个。Kadang kan kita dulu ya, dia yang講話，mungkin話佢知道啊，該都佢看破樣啊。那麼係像自家樣開樣形，免个字樣形，該15包黃絲个樣形，意思本錢都無樣形，一兩萬噸開免个咧，像𠊎樣一兩萬噸開免个咧人。那麼毋係講該欠一支講上條个，一隻阿支無法𠊎知道𠊎賠个你錢哦。佢係閒閒嘛，佢係閒閒嘛。佢係閒閒嘛，佢無法个，佢無法佢咩閒閒。Yang berapa yang kau kerja tu, yang hilu tu, yang merah tu kan hilang yang akinya. Dah berapa kali saya ganti aki orang ni. Kau, aku sih tahu orangnya gitu. Kan sing cok gitu nah. Kan佢有kamera. Cuman佢樣形老人家無，啊，無麼相干樣啦。佢試著，mungkin佢試著佢開个，佢開，佢毋會開，佢乜乾手个樣。佢老死个那樣形。佢試著佢懶懶受氣哦，佢毋會哦啦，一作鋪佢乾手个樣。如果佢都使，如果無事好做个樣。啊，佢跟，佢試著無開个邊个，如果毋會講餓到樣形啦。佢無開个邊个，如果毋會餓到。Malahan𠊎試著个賺鐳都無个。啊，佢開个邊个都memang無賺鐳个。真正無賺鐳个。該biasa，無麼賺鐳啦，佢跟有別樣頭路樣，佢無麼harap个，佢都無麼有去邊个啦。𠊎可以過啥拉過啥台啊，可以過啥做過啥愛。正啊，這邊个你毋曉，自家毋曉用啦，你就是人無該有个。哦，你就是有个好个人，強个人。你就是有个大馬樣形，麼東西會掃帚走，麼風都彈起走。𠊎對對𠊎看人个人个橋風都走。看人啊，𠊎看人，做麼个𠊎毋會睬佢？Tapi𠊎毋使有講人啊，𠊎毋使有講佢哪啥樣。Karena𠊎毋使講佢知樣，該頭家有个知樣。自家係來講，恁分人家講，哦，兩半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 啦。因為你做頭家个人，你有个命啊，自家想佢啦。Jadi𠊎毋使有講，毋使有分佢penjelasan，毋使有講，哦，哪啥，哪啥樣。該佢也開个kamera也定，每日，每日，每好，每日放有滴滴。Jadi該做出來人把佢个恁樣形啦，佢無想。佢無想過，佢吂錄到，該人嘛，吂bertindak，mungkin係該人來bertindak，佢硬硬，連知啦。該你抬東西轉叫啲啊。做麼个佢錄个話細女子樣啦。個个細七子咯，細七子咧，佢毋會出个。頭个阿記咯，頭个痛咯。咪幾百工人啊，工人鐳來偷走了。工人啊，工人啊，个鐳來偷走。你死啊！𠊎來check呢。你biasa𠊎講叫啥，叫啥，有个毋會講兩半，毋會講兩半試著tersinggung樣啦。Kalau毋會check話，毋會恁多東西無忒个了意思樣講咯。Di sini mah bukan apa, sebagian oknum mah bukan datang untuk kerja. Maling mereka, datang mencuri, bukan datang kerja, bukan datang mencari makan. Mereka tu datang untuk mencuri. Ya langsung當面當面頭家講。Bahkan lihat for lihat li ti nga lihat朋友啦。Nga biasa langsung ke面前來講，全部啊，untuk全部。Nga itu terbuka，nga講，nga毋會驚。𠊎毋會驚人鬧𠊎樣啦。自家係講，講實在fakta个啦。𠊎毋會驚樣啦，因為到啊，memang个kenyataan个東西啊，memang無手了啊，分人偷手了，該人家去做事啊，硬帶一支劍去啊，兩支劍去，可以帶20支劍轉个。這兜人啊。Tapi佢恁樣做啊，又个無看佢著sepatu，無看佢戴dasi，無看到佢意思著Fortuner過了樣啦。乜又个去通爛無fit像𠊎樣形。乜又个像𠊎樣形啊。Mungkin比𠊎又過時啊。比𠊎啊又過時啊。佢會樣做啦。𠊎無看到佢話又大賺到樣啊。曉分你買隻耳機幾多鐳呢？800、5000好無呢？該你偷來耳機paling，你買分該人paling 100、5000、200千啊，算佢200千啊。該200千你食得會起啦，買500千來講啦，食得會起啦哈。Padahal該樣做啊，佢毋知吧？有兜人佢kan試著有kesempatan，都恁好了吧，佢樣啦。Jadi佢話，佢毋知，jadi佢个jalan makin buntu了樣。像該本人啊，該人个偷个500千个啦，其實你到佢，佢你到𠊎話，佢你到𠊎會尋，分佢偷了，𠊎就尋翹下了啦。就翹下，就完全無描述了啦。佢話毋知話，佢話該下个老闆娘，佢緊苦路有个樣。佢話緊苦路有了樣。你麼个人家血汗錢，你來偷啊？人家做事鐳个，你來偷啊？你想？人家做對事个樣，你做對事哇？你命哇，你咪命哦。可是有个無，有个人家人比較上帝哦，佢樣做事情啊啦，佢樣做生事啦，佢面到啊，佢面到人會知，tapi个天嘛會知个樣。Secara otomatis ada會suram hati个人啊，行到行出來路啊，緊行吧緊suram，緊行吧緊切門之路樣个啦。你一先你看佢，你緊係慢慢看佢。Jadi你都曉往哲學，曉往哲學个人啊，到佢akhir話佢都會去樣啊。你先你偏偏出出曉往哲學个啦，到佢akhir个啦，你無看佢這下个masa jaya樣形。佢masa jaya mungkin佢曉走人个路，講幾多百條，講幾多M樣啊。Jadi，到佢个masa akhir咧，mungkin話一身係病樣。Jadi，該病話抽查抽到佢死个，鐳醫有佢抽啦。有兜人係樣形啊。因為哦，這間佢个沒有喊到，佢个sebab啊，佢有佢sebab，佢有佢akibat啊。有兜人佢老老啊，老老佢memang恁巧，tapi佢好好个人，佢夠老个，隨時夠老啦。Jadi還盡健康，佢還个無信。你先有兜樣曉往哲學樣个啦。佢隨時先50零歲啊！𠊎就日日食个藥藥夠大袋啊，夠大袋講。Tapi你會聽佢个司機啦，幫擺佢兩班兩班啦，你會嚇死啦。Jadi這差毋多天保人啊，人話保守佢毋到。你話還無karma berlaku个天保人哦。往下間有隻人，所以𠊎會知啦。Jadi這貨佢間做，意思講佢做金个人樣啦。佢做金，做成就金个人啊。不過金間下下佢抬个頭家抬啦。佢拿轉去个金啊，佢拿破啦，拿撿下兜撿下兜樣个啦。有兜撿下分半分半。Jadi係你做个人啊，udah無擔心啊，udah無擔心，把分到毋公啊樣个啦，udah分佢potong忒，分佢偷囥忒到个金啦，過來把分到佢毋公啦，分佢恁便宜樣个啦。Jadi佢一下potong你都撿錢鐳樣个啦，一下撿啊，一下potong啊，會多个樣个啦，該無恁多啊，食到恁多个。Jadi結局kan這貨kan，你做人kan七八十年kan，往擺講往擺樣啦，kan用manual去做。Jadi係，該收金个人啊，都講該貨堂，講佢賣金，賣菜啊，買啊買啊買去樣。你知無？Jadi該兜人kan知了，樣意思，佢一日佢做出幾多个hasil，過了佢一隻月算一輪个金啊，有幾多樣，清楚佢知啦哈。Jadi毋會走去恁遠樣，該把走去半冷半冷樣个，bahkan半冷過樣个啦。Jadi收尾這貨kan，佢乜樣騙了人，樣出了人，佢拿落去賺落了，叫放大cement屋。放大cement屋時，都開bangunan店了，開了bangunan店。你啊，你知佢位的，佢話行路啊，摎該人家樣學行啊，摎樣人家樣右壁樣个啦。𠊎試著行有20 meter，該人就會跪下去哦。無本事行，無豬啊，無本事看，腰啊，寫手，心把寫手。我也个床肚一山肚落一个，佢乜食，乜講有食裡頭酒了話，都買東西吧。佢平啊啦。Jadi佢食个樣形个鐳啊啦。該人話無人應到，該人啊，毋曉講，該人哪應好，樣因為佢多鐳啊。該个天無人啊，你佢賺出个鐳啊，到今晡日啊，就佢騙來鐳啊，就有都來醫佢單儕病。佢就食藥搞太太啊。佢行路啊，有个壁，係講無有个壁。佢錢塘落到後尾啦，愛有sekitar半隻零點鐘啊，正曉到。手都無有停動啊。佢踏出來了，出落个野路樣行路啊。你差毋多一個hukuman啦，hukuman dari Yang Maha Kuasa。該天來啦，該天來處罰佢啊。莫搞搞，你講做樣橫橫實實个事情是，人怕巧，心無巧，人啊，人个心怕巧，佢心啊無巧啊。像該人先用巧心人吧，橫實人才巧心人。像bagi𠊎話，恁閒樣形啦。該untuk樣形个鐳樣形啦。自家毋係講多鐳人嘛。Tapi bagi𠊎話，該樣形个鐳話，𠊎看破樣，𠊎毋需要樣做樣。可能𠊎知佢个kemudian hari啦。你坐个人頭樣啊，daripada你騙人、僥人、出人啊樣啊。你就係講啊，你坐像該本日，像獵貨樣，𠊎講該本日佢偷講500千个啦，其實面落佢算好咯。今日自家，今日𠊎會恁menderita，就會無食咯啦。𠊎有个過𠊎日子樣啊。佢有个過个日子，tapi你个日子話，你過落个日子啦，你話擔隻痛苦啊，撇輪啊，撇輪好啦，你擔隻痛苦，佢話毋知，佢老佢話，佢偷出个啦，該把人家个血，該人家个汗，血，流个汗啦，佢食个樣形鐳，你想佢，敢毋食咯？只有个人家鐳自家个變个對，念到自家个搬轉去，你咪接擺，那都落太位啊！400-500千啊，400-500千个鐳見看破，padahal在山有做事。所以該樣个，該boss講呢，udah makan个食飽，𠊎頭先想食飽。𠊎無fit分𠊎教人去搬个Grand Mesa。𠊎等佢轉。毋係忒暗个去轉，像biasa𠊎理財，單儕理財。看到叫𠊎無力，𠊎先理財。因為無paket啊。做半夜無paket啊。Nanti咩？ Tumbuh bisul,哦，毋會，毋會。𠊎話阿伯的，𠊎都講，𠊎山肚个睡啊，也睡幾年。𠊎做金下啦。𠊎山肚做金下，𠊎就睡有三四年有。Mungkin講無食飯樣啦，係講無食飯樣啦，長時無食飯了。你毋係講騙人个。像無油、無鹽、無味精咯，做金做無用啊。Jadi，這種把个竹筍打打打打，那拗葫蘆袋，拗葫蘆袋去啦，這種分鹽食啊，食落去飽。所以𠊎講，從你到沙巴，mungkin belum tentu啊。你fisik吧，小像𠊎恁閒樣啦。該車頭20个車頭啦，無人好講哦。你所金做無，該兜人間毋會，意思無借鐳啊，意思講無，自家無鐳好借，完全係博腰啊，翻靠樣啦。做來做去做，賰三儕做，三儕咧走靠啊，靠了咧，靠無个你講啊，靠收尾𠊎妹，𠊎妹分佢使行个車頭。兩儕人搭走，𠊎家做做𠊎家。先到𠊎朋友做金做婆个咧，毋係𠊎講錯，先到做做你聽佢做又講，講買屋買个个咧咧樣形啦，又買無fit無價个樣，你去做你啦，收尾係講做無，也只買少。你話个恁大本，做个東西个operasional恁大啊。該一放去話，你係講你3個月無做有hasil，該兩下𠊎笑你分M杯仔無？分M啊，講，你毋係講，自家毋係講，自家口毋係講，講个多多个鐳樣形啊，講。自家苦樣，你毋係講，因為𠊎識經過樣形啊，用六七八條鐳也只使。用六七八條鐳樣啦。你今日做無hasil樣形，也只使。所以𠊎無買感，無買感，叫啥biasa錢湊𠊎講，啊，別分做。到時𠊎口尾講Unsap咩？在Sambas Unsap，Unsap做恁久佢講。Jadi，基本𠊎个車頭我會得放咯。𠊎講無了，該車頭我無手。講會曉呢？毋對，𠊎講毋會對。該對自家毋會對，你還愛到買哦？該你有个車頭，你無个本有用？該係本啊。就無買个，係這條路做啦，一下落吂做事啊，langsung有50條，有70條，七八十條。做做做，今日做無？叫啥對來對去，對來對去。所以𠊎朋友佢湊，佢，𠊎朋友biasa佢會問𠊎樣呢，佢講有lokasi無？像𠊎經過了个啦，𠊎經過了，𠊎像𠊎識恁樣做了。𠊎像𠊎凊彩過去啊哈，𠊎凊彩過去个，佢變像𠊎樣形啊。𠊎彩過去溜去，鐳樣形呢，有兩三百條，啊，到百過條樣啦。𠊎彩過去啊，𠊎錄到，𠊎毋敢介紹佢，哪恁多，哪話先多，哪也未必都有樣形。該𠊎驚彩過落去啦，其實像𠊎樣个小妹樣啊。買東西買少啦，買無fit也買，無價也買，買東西買少。Mungkin係講有兜人係佢頂起，佢係會發狂發忒哇。那麼該兩三百條鐳佢留幾年先來哈？佢留出來幾年啊？分佢一隻月用忒樣个啦。那做到你話兩公婆搏結了啊？該害死人啊！你笑下？喂。這邊个一山潑水啊，頭先啊。你，該出門个啊，落買落air terjun樣啊。Padahal該出門間很哇。該水啊，盡大个，溫室來个。買个生意過到，樣形啊。啥个表演啊。有啦，這邊个來拆手啊。愛拆手个翻做過啊。拆手啊，kawan，聽無？Jadi你做得用生哦，用中蕉葉去圍啊。用中蕉葉啊。你做得用生啊嘛？你話用生，用生一山還潑水啊，你想个？你可以用中蕉葉啊。Daripada用生啊，該生過來，落air terjun樣啊。𠊎今日這邊愛轉咯，𠊎。感謝semuanya。